กงหน่อไม้สดแบบเคี่ยนเอาพี่น้อง สิเอาไว้ถ้าซุป เนี่ย ก็สิใส่ผักอีเลิศ ใส่บักโดด ใส่ตะไคร้ โอ้ย ยุ่ง ทั้งนี้เขาเจ้าบ่กินดอก แต่ว่าใส่ไปสู่ผัก เนี่ย บักโดด บักบวบ เพิ่นก็เอิ้นแกงเปอล่ะ คนใต้เพิ่นบ่มักกินดอกหน่อไม้ เนี่ย กินอยู่ห้ามื้อก็บ่เบิดดอกพี่น้องเนี่ย ใส่อีเลิศด้วย ทางอุบลเพิ่นมักใส่ผักอีเลิศนำเนาะ ก็เลยใส่เนี่ยพี่น้อง ก็สิเฮ็ดซุป ก็เลยเฮ็ดแบบเคี่ยนเอา เนี่ยมันเป็นหน่อไม้ที่ ไม้สดนำเคิ่งหนึ่ง หน่อไม้เผานำเคิ่งหนึ่ง มันก็เลยสิออกแบบแดงๆ น้ำยานางขุ่นๆ ยานางเก็บเอาข้างบ้าน มีครบ